ఇప్పుడు మనము ఇంకా చేస్తున్నాం అది అధికారము పసుపు ఉప్పు కన్ఫర్ మసాలా జింగబాలి పేస్ట్ తినడి పొడి చూస్తున్న ఫ్రెండ్స్ తింటున్న ఫ్రెండ్స్ చిన్నకు ఫ్రెండ్స్ డబ్బులు అయితే ఫ్రెండ్స్ బాయిల్ ఒక ఫినిష్ ఫ్రెండ్స్ పసుపు కారం వేద్దాం ఫ్రెండ్స్ కొంచెం కారం కొంచెము పసుపు కొంచెం ఉప్పు ఇంకా ఇంకా అది అత్తకన్నా మెయ్యకు కొంచెం వేయాలి ఓహో ఓహో ఇప్పుడు మనము లడ్డులాగా చేసాం ఫ్రెండ్స్ చూస్తున్నాం ఫ్రెండ్స్ చూడు ఫ్రెండ్స్ ఇక్కడ చేస్తున్నాం కొంచెం బద్రీయాల ఫ్రెండ్స్ లేకపోతే కాటా ఫ్రెండ్ దూరం చేసే డెకరేషన్ పెడుతున్నాం ఫ్రెండ్స్ తిన్నామా ఫ్రెండ్ తిట్టున్నా ఫ్రెండ్ నేనే చెప్పాను ఫ్రెండ్స్ ఫ్రెండ్స్ ఇప్పుడు ఉంది ఫ్రెండ్స్ మీకు థ్యాంక్ యూ ఫ్రెండ్స్ బై ఫ్రెండ్స్